హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను ప్రాన్స్ పకోడీ చేయబోతున్నానండి. వాటికి కావాల్సిన పదార్థాలు: ఉడికించిన ప్రాన్స్, పచ్చివండి, ఇవి ఉడికించుకోవాలి, పెట్టుకోవాలి. సాల్ట్, వాటర్, కారం, వాము, డీప్ ఫ్రైకి ఆయిల్ అండి, ఇది శనగపిండి, బేసన్ పిండి, వంట సోడా అండి. ఇది చూసారు ఫ్రెండ్స్, ప్రాన్స్ పకోడీకి కావాల్సిన పదార్థాలు చెప్పాను కదా. ఇప్పుడు మనం దీన్ని ఎలా కలుపుకోవాలనేది చూపించబోతున్నానండి. ముందుగా మనము ఒక గిన్నె తీసుకొని దీంట్లో శనగపిండి, కారం కొంచెం మనకి టేస్ట్కి తగ్గట్టు వేసుకోవాలండి. నెక్స్ట్ సాల్ట్, ఇది కూడా మనకు కావాల్సినంత. కొంచెం వాము, ఇది వేస్తే కొంచెం టేస్ట్ వస్తుందండి. కొంచెం వంట సోడా, నెక్స్ట్ ఉడికించిన ప్రాన్స్ అండి, ఇవి పచ్చివి మనం ఉడికించుకొని పెట్టుకోవాలి. నెక్స్ట్ వాటర్ వేసి మనం ఇప్పుడు మొత్తం కలుపుకుందాం. ఈలోపు ఆయిల్ పోసేసుకుందామండి మనము స్టవ్ ఆన్ చేసి. డీప్ ఫ్రైకి సరిపడా ఆయిల్ పోసేసుకుందాం మనము. చాలా బాగుంటుంది అండి ఇవి ప్రాన్స్ పకోడీ. ఫ్రెండ్స్, మనం దీన్ని బాగా ఇలా కలుపుకుందాము. వాటర్ పోసి చేతితో కలుపుకుంటే కొంచెం నీట్గా వస్తుంది, బాగా వస్తుంది. కొంచెం కొంచెం పోసుకుంటూ ఇలా కలిపితే మనకి లూజ్ కాకుండా చూసుకోవాలండి. మేము పకోడీలు ఎలా వేసుకుంటామో అలాగే. ఎప్పుడు కర్రీ వండుకోవడం, బిర్యానీ, ప్రాన్స్ బిర్యానీ అలా చేసుకుంటారు కదండి, అలా కాకుండా నేను పకోడీ చేసి మీకు వెరైటీగా చూపిస్తున్నాను. చూసారా ఫ్రెండ్స్, ఇలా కలుపుకున్నాము. ఇప్పుడు మనం ఆయిల్ ఈలోపు వేడెక్కుతుంది మనకి. దీన్ని మనం ఒక్కొక్కటి పకోడీ లాగా వేసుకుందామండి. ఫ్రెండ్స్, ఇప్పుడు మనకి ఆయిల్ వేడెక్కిందండి. మనం ఇప్పుడు ఈ ప్రాన్స్ పకోడీలో ఒక్కొక్కటి స్పూన్తో ఇలా తీసుకొని వేసుకుందామండి. మనకి ఇది ఉడికించుకుంటే మనకి ఆయిల్లో బాగా మగ్గిపోతుంటాయండి. పచ్చి వేసుకుంటే పచ్చి పచ్చిగా ఉంటాయి, అందుకోసం నేను ఉడికించి చేస్తున్నాను. చాలా టేస్ట్గా ఉంటాయండి, మీరు కూడా ట్రై చేసుకోండి. నా కామెంట్ బాక్స్లో ఎలా ఉన్నాయో చెప్పండి.
ఎప్పుడు ఒకే రకం తిన్నా కూడా బోరుగా ఉంటుందండి. అందుకోసం నేను ఈ వెరైటీ పకోడీలు చేసి చూపిస్తున్నాను ఫ్రెండ్స్. మీకు నచ్చుతుందని అనుకుంటున్నాను. ఇలా మనకి గోల్డ్ కలర్ వచ్చే వరకు మనం ఇలా వేయించుకుందామండి. బాగా ఆయిల్లో బాగా మగ్గనివ్వాలి. వీటిని లోపల బాగా ప్రాన్స్ బాగా వేగిపోతాయి అన్నమాట. ఇలా ఒక్కొక్కటి ఇలా తిప్పుతూ ఉంటే మనకి బాగా రెండు వైపులా గోల్డ్ కలర్ వచ్చే వరకు అవుతుందండి. ఫ్రెండ్స్, నా వీడియోస్ మీకు నచ్చుతున్నాయని అనుకుంటున్నాను. మీకు ఇంకా వెరైటీలు ఏమైనా కావాలంటే నేను నా కామెంట్ బాక్స్లో పెడితే నేను మీకు వెరైటీలు చేసి చూపిస్తాను ఫ్రెండ్స్. ఇలా గోల్డ్ కలర్ వచ్చే వరకు మనకు వేయించుకోవాలండి. అయిపోయింది దాదాపు. ఇవి మనకి అయిపోయినట్లే అండి ప్రాన్స్ పకోడీ. వీటిని మనం ఇప్పుడు ప్లేట్లోకి తీసుకున్నామండి. ఇవి అయిపోయాయండి. మనము ప్లేట్లోకి టిష్యూ పేపరు మీద వేసుకుంటే కొంచెం ఆయిల్ మనకి పీల్చుకుంటుంది అనమాట. ఇంకిపోతుంది ఆయిల్ అంతా మనకి. స్టవ్ ఆఫ్ చేసేసి మనం ఇప్పుడు ఈ వీటిని తీసేసుకున్నాం. చూసారు ఫ్రెండ్స్, మనకి దీంట్లో ప్రాన్స్ ఉన్నాయని కూడా తింటే కానీ తెలియదు అనమాట. ఇలా మనకి పకోడీలాగా భలే ఉన్నాయి కదా. టేస్ట్ కూడా చాలా బాగుంటున్నాయి. నేను ప్రాన్స్ తీసుకొచ్చినప్పుడల్లా ఇలా చేసుకొని స్నాక్స్ లాగా తింటాము మేము. సరే ఫ్రెండ్స్, ఇప్పుడు మనము దీన్ని ఒక బౌల్లో తీసుకున్నాం. చూసారుగా ఫ్రెండ్స్, మనకి ఇప్పుడు ఇది రెడీ అయింది ప్రాన్స్ పకోడీ. చాలా టేస్టీగా ఉంటుందండి. ఎమ్మీగా మీరు ఈవినింగ్ స్నాక్ లాగా ఇవి తయారు చేసుకోవచ్చండి ఫ్రెండ్స్. ఈ ప్రాన్స్ పకోడీ నచ్చిందని అనుకుంటున్నాను. మీకు నా వీడియో నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి, కామెంట్ పెట్టండి. ఇంకా మీకు మంచి వంటలు చూపిస్తాను నేను. సబ్స్క్రైబ్ చేసిన వెంటనే పక్కన ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి ఫ్రెండ్స్. అలాగైతేనే నేను చేసిన ఈ నోటిఫికేషన్స్ అన్నీ మీకు వస్తూ ఉంటాయి. వెరైటీ వంటలు. మీకు ఇంకా వెరైటీ వంటలు కావాలంటే నా కామెంట్ బాక్స్లో పెట్టండి, నేను చేసి మీకు చూపిస్తాను ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్.